सजयम् हृदयम् यस्य भूषितम् सत्यभूषितम् सजयम् हृदयम् यस्य भूषितम् सत्यभूषितम् शरीर परहितेयस्य शरीरम् परहितेयस्य कलि किं करोति किम् तदयम् हृदयम् यस्य भाषितम् सत्यभूषितम् शरीर परहिते यस्य कलि तस्य करोति किम् विद्यार्थुलारा स्टूडेंट्स विद्यार्थिनीलारा विमेन स्टूडेंट्स अध्यापकुलारा टीचर्स विद्याभिमानुलारा पैट्रन्स ऑफ एजुकेशन यवरी हृदयमु दयतो कूडी उंडुनो द हार्ट विथ कंपैशन यवरी वाक्कु सत्यमुतो चेरी उंडुनो The one who has got the word full of truth. Yavari shariramu parahitamainatundi karyamulo palgonunu. The one who has the body that would for the service of others. Atti vyaktini kali kudanu emiyu cheyajaru. Such an individual will never be victimized by kali. Dinakarudu chaamtudai toche దినములింత కురుచలయ్యను చలిగాలి చురుకు హెచ్చి దినకరుడు శాంతుడైతోచే దినములింత కురుచలయ్యను చలిగాలి చురుకు హెచ్చి పొలములను రేడి గ్రుడ్డి వెన్నెలలోన కుప్పలన్ముచ్చు కాపులు గొంతులెత్తి పదములను పాడ తొడగుదురు పచ్చ పువ్వుల జనుపచేలకు ముత్యాల సరులు కూర్చి పచ్చ పువ్వులు జనుపచేలకు ముత్యాల సరులు కూర్చి మిరప పండ్లకు కుంకుమ మెరుపు దాల్చి బంతి పువ్వుల మొగము అల్లంత విప్పి మన గృహంబుల ధాన్య సంపదల నిల్పి సరసురాలైన మన గృహంబులకు ధాన్య సంపదల నిల్పి సరసురాలైన సంక్రాంతి పండుగొచ్చే తరసురాలైన సంక్రాంతి పండుగొచ్చే తరసురాలైన మకర సంకరణ వచ్చే తరసురాలైన This wind, which is very cool, and the day is cut short, the fields are full. Enjoy the moonlight in the night. We find the greenery all around, and the flowers looking like pearls, and full of flowers, and the houses are full of grain and others. We are approaching the Sankranti festival, Makarana Sankranti. Pavitramayana ye. మకర సంక్రమణం నాడు దివ్యమైన భవ్యమైన నవ్యమైనటువంటి యొక్క మానవ జీవితములకు
క్రాంతిని చేకూర్చే నిమిత్తమై యూదుల మనసులను పరిణామము చేసే నిమిత్తమై దివ్యమైనటువంటి కాలము ఆసన్నమైనది. This sacred day of Sankranti is an occasion for new in the divine feelings and for the transformation of the individual. భోగ భాగ్యములెన్నిటి పొందియున్నా భోగ భాగ్యంబులు ఎన్నింటి పొందియున్నా ఇన్ స్పైట్ ఆఫ్ ఆల్ ప్రాపర్టీ శాంతి మనిషికి లేదోయి ఎప్పుచున్నా ఇన్ స్పైట్ ఆఫ్ ఆల్ ప్రాపర్టీ అండ్ వెల్త్ మ్యాన్ ఇస్ డినైడ్ ఆఫ్ పీస్ దివ్య భావంబు చేకూరినప్పుడే కానీ Unless until the divine feelings come to us, శాంతి సుఖములు మనిషికి ప్రాప్తి నుండు man will be peaceful and prosperous. సాధారణముగా ఈ భౌతిక ప్రపంచములో మనము దేనిని జ్ఞానమని భావించుతున్నామో అది సరి అయిన జ్ఞానము కానే In this physical world, that what we consider the wisdom is no wisdom. ఆత్మ జ్ఞానమే అసలైన జ్ఞానం. The atmic knowledge is the real wisdom. ఆత్మ అన్న జ్ఞానం అన్న రెండు ఒక్కటి. The spirit and the wisdom are one and the same. జ్ఞానము నిత్య ఉనికి. The wisdom exists. ఇట్టి జ్ఞానము విషయములతో కాని లేక తలంపులతో కాని లభ్యమయ్యేటువంటిది కాదు. Wisdom could not be obtained either through thought or the sensual objects. ప్రపంచములో సేకరించేటువంటి విషయములు జ్ఞానములకు సంబంధించినటువంటివి కాదు. All that we gather in the world are not related to wisdom. మనోనాశనం అయిన తర్వాత మిగిలినటువంటిది జ్ఞానము. The wisdom dawns only after the mind ends. జ్ఞానము జ్ఞేయము జ్ఞాత అని త్రిపిటి స్వరూపం కాదు. True wisdom is not the knowledge, knower, nor the path of knowledge. ఇవి నిరంతరం కూడాను చెలించినవి. They fervently move. తానెవరో తాను తెలుసుకొనక మిగిలిన అన్నీయుకును తెలుసుకున్నాననుకోవటం అజ్ఞానమే. It's sheer ignorance to say that he knows everything without knowing one's own self. ఏ జ్ఞానము మానవుని ఇంద్రియ ఉత్పత్తి యొక్క శక్తిని అణగదొక్కును అది ఏ నిజమైన జ్ఞానం. That wisdom which puts down the physical power is the true wisdom. ప్రతి మానవుడు కూడాను జ్ఞానమయుడే. Every individual is full of wisdom. కాని అతని కామము ఆవరించటం చేత అతని యొక్క సస్వరూపాన్ని తాను గుర్తించుకోలేకపోతున్నాడు. Because he is completely encompassed by desire, he is not able to know his true self. కామ ఇవి రెండు పదములు. Here the two letters here, కామ. కా అనగా సుఖము. కా means happiness. మా అనగా పరిమితి. మా means limitation. కామం అనగా పరిమితమైన సుఖమే వాంఛ. కామ meant the limited happiness. ఈనాడు ప్రపంచంలో ప్రతి మానవుడు కూడాను వాంఛించే వాంఛలన్నీ కూడాను పరిమితములకు పొందినవే. Today in the world, whatever man desires are all limited. ఈ పరిమితమైనటువంటి వాంఛలు కొంత మితిమీరిన దీనినే మోహము అని పిలుచబడుతుంది. If the desires are excessive beyond all limits, it is called moha. Ma plus uha is moha. The moha is the combination of two, ma plus uha. Ma anaga parimitam. Ma meant limited. Uha anaga leni danani vishwasinchatam. Uha meant to believe that which is non-existent. Leni danani vishwasinchatam moham yokka prabhavam. It is only effect of moha to have belief on the non-existent one.
ఈనాడు ప్రపంచములోని ప్రతి మానవుడు కూడాను ఈ మోహమునందు మునిగి తన స్వరూపాన్ని తాను మరచి సత్యమైన నిత్యమైనటువంటి యొక్క తత్వాన్ని విస్మరించి కాలముని వ్యర్థము గావించుకుంటున్నాడు. టుడే ఇన్ ద వరల్డ్ మ్యాన్ ఇస్ సబ్మర్జ్డ్ ఇన్ దిస్ మోహ అండ్ హి హస్ ఫర్గాటన్ హిస్ ట్రూ సెల్ఫ్ అండ్ మూవ్స్ అబౌట్ ఇన్ ద వరల్డ్. వాంఛలు నెరవేరిన ఆనందమని భావిస్తున్నారు. పీపుల్ కన్సిడర్ ఇట్ ఇస్ హ్యాపీనెస్ వెన్ దేర్ డిజైర్స్ ఆర్ వాంఛలు తీరటము ఆనందము కాదు, వాంఛలు తరిగిపోవాలి. The desires must be reduced, but not the fulfillment. వాంఛలు ఆరటమే ఆనందం. The reduction of desires is real happiness. మానవుని ప్రేమించవచ్చును కాని విశ్వసించరాదు. Man may be after them, but he should never believe them. కారణమేమనగా మానవుడు శాశ్వతమైన వాడు కాదు. The reason is man is not permanent. విశ్వసించవలసినటువంటి భగవంతునే కాని మానవుని కాదు. The one who has to believe is God himself, not man. కనుకనే మానవ అనగా విశ్వాసము లేనటువంటి వాడు మానవుడు అని అర్థం. మానవ, as we understand, is the one who has no faith. ప్రేమించదగినటువంటి వాడే మానవుడు. He is the one who has to be loved. కనుక మానవత్వం యొక్క దివ్యమైనటువంటి స్థితిని గుర్తించడానికి ప్రయత్నించాలి. One has to make effort to realize the divinity in human body. మానవుని మనస్సును దైవం వైపున మరల్చడమే మానవత. The human mind has to be diverted towards the divinity. అదియే దివ్యమైన వ్రత. That is only the divine act. అదియే మానవ మతము. That is the religion of humanity. అదియే సాధకుని వ్రతము. That is only the one has to be undertaken. తన మనస్సును మాధవుని పైన మరల్చాలి. His mind has to be diverted towards God. కానీ దురదృష్టవశాత్తు ఈనాటి మానవుడు మానవుని యొక్క తత్వాన్ని విస్మరిస్తున్నాడు. But unfortunately today man has forgotten his true nature. మానవత్వం అంతా కూడాను మనస్సుతో కూడి ఉంటున్నది. The human quality centers around mind. మనస్సుతో కూడిన వాడే మానవుడు. The one that dwells along the mind is man. ఆత్మతో చేరినటువంటి వాడే దైవత్వం. The one that merges with Atma is divine. మనో ఇంద్రియములతో కూడినటువంటి వాడే బంధములకు మూల కారణం. The one who is attached to the mind is bound. కనుక మనస్తత్వము మానవత్వంతో కూడటం. The nature of the mind and the human quality. ఆత్మతత్వము దివ్యత్వంతో చేరటం. The atmic nature towards divinity. మనో ఇంద్రియముల యొక్క చేరికనే బంధములకు మూల కారణమని ప్రతి మానవుడు గుర్తించాలి. It's only moving about with the mind is responsible for the bondage. Man has to realize this fact. కర్తృత్వ భోక్తృత్వములు అనేటువంటిది మనస్సుతో చేరినటువంటివి. The doer and the act are expressions of the mind. జాగ్రత్త స్వప్నములన్నీ కూడాను మనస్సు యొక్క వికారములే. The waking and the dreaming and the deep sleep are the changes of the mind. ఈ మనస్సు యొక్క తత్వం ఉండినంత వరకు మానవునికి దుఃఖము క్రోధము విచారము బంధన తప్పినది కాదు. So long there is vagaries of the mind, man cannot escape from pleasure, pain, happiness and other things. గాఢ నిద్రలో మనస్సు లేదు. In deep sleep there is no mind. మనస్సు లేని సమయం లోపల ప్రపంచం కూడాను లేదు. When there is no mind, there is no world. ప్రపంచమే లేనప్పుడు సుఖదుఖములు కూడాను ఉండవు. When there is no world, there is neither pain nor pleasure. కనుక మనోలయమే ఆనందములకు మూల కారణమని కూడాను వేదాంతం ప్రబోధిస్తూ వచ్చింది. The ending of the mind is responsible for all happiness according to Vedanta. ఈ అన్నింటికీ మూల కారణమైనటువంటి దైవత్వమే ప్రధానమైనటువంటి యొక్క సూత్రము. The main principle behind all this is the divine principle. నేను విద్యార్థిని. I am the student. నేను అధ్యాపకుడను. I am the professor. నేను స్త్రీని. I am the woman. నేను పురుషుడను. I am the man. ఈ పదములన్నింటికీ మొదటి పదం ఏమిటి, రెండవ పదం ఏమిటి అని ప్రతి వ్యక్తి కూడాను విచారించవలసిన అవసరం. For all these words, every individual will have to inquire clearly what is the first word and what is the second word. నేను విద్యార్థిని. I am the student. నేను అనేటువంటి పదము అదే ఉనికి. This word I is existence. ఇది ఆత్మతత్వములకు తగినటువంటి యొక్క పర్యాయ పదము. This is the synonym of Atma or the Spirit. ఇదే భగవత్ తత్వము. This is the divine nature. నేను అనే పదము తరువాతనే విద్యార్థి అనేటువంటి పదం వస్తుంది. It is only after this letter I, then he says. నేను అనే పదము తరువాతనే
అధ్యాపకుడను అనే పదం వస్తుండాలి. ద టీచర్ కమ్స్ ఓన్లీ ఆఫ్టర్ హీ సేస్ ఐ. నేను అనే పదము తర్వాతనే ఒక స్త్రీని అనేటువంటి పదం వస్తుండాలి. ఇట్ ఇస్ ఓన్లీ ఆఫ్టర్ దిస్ వర్డ్ ఐ హీ ఇస్ ఎ ఉమెన్. ఇదే విధముగానే నేను అనేటువంటిది భగవత్ తత్వంతో కూడుకొని నేను విద్యార్థిని, నేను అధ్యాపకుడను, నేను స్త్రీని, నేను పురుషుడును, నేను గృహస్థుడును, నేను సన్యాసిని అనేటువంటి పదములు చేరి వస్తున్నాయి. సిమిలర్లీ ఓన్లీ ఆఫ్టర్ అటరింగ్ దిస్ వర్డ్ ఐ వన్ వుడ్ సే ఐ యామ్ ద స్టూడెంట్ ఆర్ ద టీచర్ ఉమెన్ ఆర్ ఎ మ్యాన్ హౌస్ హోల్డర్. విద్యార్థి, అధ్యాపకుడు, స్త్రీ, పురుష, గృహస్థ, సన్యాసి అనేటువంటి పదములు మారుతున్నవి కానీ నేను అనేటువంటి పదము ఎప్పటికీ ఎక్కడి కూడాను మారడానికి వీల్లేదు. అది మారదు. There's a change in these words, student, teacher, woman and householder, celibate. But this word I doesn't change. అట్టి మారని తత్వమే దైవత్వం. That changelessness is divinity. కనుకనే ప్రతి మానవుడు కూడాను తన నిత్య జీవితంలో నేను అనే పదమును అర్థం తెలియకుండా ఉపయోగించుకుంటూ ఆ దివ్యత్వాన్ని వ్యక్తం చేస్తూ వస్తున్నాడు. సో మ్యాన్ ఇన్ ది డైలీ లైఫ్ యూజెస్ దిస్ వర్డ్ ఐ అండ్ వితౌట్ అండర్స్టాండింగ్. దీనికి కారణము లౌకికమైన భౌతికమైనటువంటి యొక్క విషయ వాసనలో మురగటమే మూల కారణం. ది రీజన్ ఇస్ దట్ హీ సబ్మర్జ్ ఇన్ ది ఎఫిమరల్ ట్రాన్సియెంట్ వరల్డ్లీ ప్లెజర్స్. ఎండమావులు నీరు వలె కనిపించుతున్నాయి కానీ అవి సమీపించు కొలది అవి మనకు అంతఃకారమైనటమే కాక మన దాహమును మరింత పెంచుతున్నదే కాని దాహమును తీర్చటం లేదు. The mirage from a distance looks like water, but it's no water. On the other hand, it improves your thirst. It will never quench your thirst. ఇది ఏ మోహం? This is moha. నీరు అని నమ్మి సమీపంలోకి పరిగెత్తుతున్నాడు మానవుడు. Man approaches it, believing it to be water. పరిగెత్తుకొలది కూడాను ఈ యొక్క నీరుగా కనిపించేటువంటి ఎండమావులు మరింత దూరం అవుతున్నాయి. As he runs towards this mirage, the so-called water is far distant from him. దీని వల్ల మానవుడికి లభించినటువంటి ఫలితం ఏమిటి? What is the result by such an effort? దాహము తీరక, the thirst is not quenched. శ్రమకు గురి అయి, is put to all suffering. కడపటికి తన ప్రాణమును కోల్పోతున్నాడు. Ultimately he dies. ఇది ఏ మోహం? This is moha. లేనిదారిని విశ్వసించి, believing that which is non-existent, ఉన్నదారిని విస్మరించి, forgetting that which is present, కాలమును వ్యర్థము గావించుకొని, wasting the time, కోరికలనే దాహముతో, with this thirst of desire, జీవిత ప్రయాణము సలిపి, he journeys in this world, కడపటికి నిరాశ నిస్పృహతో పల కూలి కారిపోతున్నాడు మానవుడు. Ultimately he gets himself burnt because of frustration and disappointment. నిరాశకు కారణము ఈ విశ్వాసమే. For this disappointment, this is the reason. ఏ విశ్వాసము? దైవ విశ్వాసము కాదు. What kind of faith? He is not faith on God. లేనిది ఉన్నదనేటువంటి విశ్వాసం చేద్దే. He has got faith on the non-existent one. కనుక మానవుడు ఈ కర్తృత్వ భోక్తృత్వాల చేతనే మానవుడు బంధితుడవుతున్నాడు. మ్యాన్ ఇస్ బౌండ్ బికాస్ హి హస్ గాట్ ది స్పిరిట్ ఆఫ్ డూయర్ అండ్ దీని ఫలమును అనుభవించక తప్పదు. యు కెనాట్ ఎస్కేప్ ఫ్రమ్ ద రిజల్ట్ ఆఫ్ దట్. ఏ విధంగా? హౌ? ఇది నాది. దిస్ బిలాంగ్స్ టు మీ. ఇది నేను. దిస్ ఇస్ ఐ. అనుకున్నప్పుడు తాను నాది అనేటువంటి భావముతో ఆచరించినటువంటి కర్మల యొక్క ఫలితమును తాను అనుభవించక తప్పదు కదా. So long he does all actions with the spirit of mine, he cannot escape from the consequences of his actions. ఇది నా భూమి. This is my land. నా భూమి అనుకున్నప్పుడు ఆ భూమి యందు ఉల్లవేసుకోవచ్చును మల్లవేసుకోవచ్చును. The land which he claims, he may have the onion there or the jasmine. ఈ రెండింటికిని అతనికి స్వతంత్రం ఉన్నది కాని, he has got independence on these two. అందులో పండినటువంటి పంటను ఏదైనా సరే తాను అనుభవించే తీరాలి. Whatever the harvest he gets out of it, ఆ ఫలితం తనకు చెందినదే కానీ మరొకరికి చెందినది కాదు. The consequences belong to him but none else. అదే విధంగానే ఇది నాది అనేటువంటి ఆ కర్తృత్వ భోక్తృత్వం ఉండినప్పుడు దాని యొక్క ఫలితములు తాను తప్పవు. So long he says this is mine, he cannot be free from this consequences of doing. కనుకనే ప్రతి మానవుని కూడాను బంధించునది నేను నాది ఈ రెండే బంధించేటువంటి యొక్క బంధనం. So man is bound for these two reasons, the spirit of I and mine. కనుక మానవుడు తన బంధనకు తన యొక్క అభిష్టములే కారణము. So man is bound because of his own desires. విషయములను విశ్వసించినంత విశ్వాసము దైవాన్ని విశ్వసించడానికి ఏమాత్రము పూనుకోడు. Man doesn't get himself prepared to have faith in God because he has got faith in anityamo ashashtamo asatyamainatundi vishayalu viswasistuntadu gaadhanga manavudu.
He has got strong faith on that ephemeral, transient, sensual pleasure. నిత్య సత్యమైనటువంటి స్వార్థరహితమైనటువంటి భగవత్ప్రేమను విశ్వసించడానికి వెనుకంజ వేస్తుంటాడు మానవుడు. He goes behind at a time when he has to have full faith on the divinity which is permanent and all. ఇది కర్మ ఫలము. This is the consequences of karma. ఇది ప్రారబ్ధము. This is prarabdha. ఈ ప్రారబ్ధం అనేటువంటిది మానవుని వెంటాడుతూ, as this runs after human life, అనేక విధములు కూడాను దారి తప్పించి, it will divert him in different path. తడమార్గం పట్టించి, it will take him in a wrong path. మంచి దానిపైన విశ్వాసము దూరము గావించుకొని, it will make him away from the truth. చెడ్డ దాన్ని విశ్వసిస్తూ ఉంటాడు. He believes in the wrong path. ఏ విధముగా? How? ప్రతి మానవుని ఇంటి యందు కూడాను ఎలుకల బోను అని ఉంటుంది. In the house of every man there will be a cage to ఎలుకలు పట్టే నిమిత్తమై, to arrest పట్టి దానిని చంపే నిమిత్తమై, టు కిల్ దెమ్ ఆల్సో, ఆ బోను ఎందు ఏదో కొన్ని విధమైనటువంటి వాసనలు పెట్టి, హీల్ పుట్ సమ్ బెయిట్ అట్రాక్షన్, ఆ వాసనలు ఆకర్షించేటువంటి రీతిగా దాన్ని చేకూర్చి, హీ అరేంజెస్ ఇన్ సచ్ ఎ వే హాస్ టు అట్రాక్ట్ ద ర్యాట్స్, ఆ వాసనలు విశ్వసించి ఆ ఎలుకలు అందులో చేరి బంధితులైపోతుంటారు. ద ర్యాట్ ఎంటర్స్ ఇన్ ద కేజ్ హావింగ్ బీన్ అట్రాక్టెడ్ బై దోస్ థింగ్స్ కెప్ట్ దేర్. అదే విధంగానే ఈ ప్రపంచం అనేటువంటి బోను లోపల, in this world which is a cage, విషయ వాసనలైనటువంటి ఒక వాంఛనను చేకూర్చి, because of the sensual pleasure, తద్వారా మానవుని బంధింప చేస్తుండాలి. Man is bound by the sensual pleasures. కానీ ఈ సత్యాన్ని మానవుడు గుర్తించుకోలేకపోతున్నాడు. This truth is not realized by man. ముందుకు జరిగే ముప్పు ఏమిటో అనేటువంటి దాన్ని విచారించలేకపోతుండాలి ఎలుక. The danger ahead is not noticed by rat. కేవలం వాసన మాత్రమే ఆశిస్తుండాలి ఎలుక. Rat only aspires for that which is contained. ఈనాటి మానవుడు ఎలుక వంటి వాడిగా జీవిస్తున్నాడు. Man is leading the life of a rat today. ముందు ఏమి జరుగును అనేటువంటి దాన్ని విచారించలేకపోతున్నాడు. He is not able to feel the danger ahead. భగవత్ ఆజ్ఞలను ఉల్లంఘిస్తున్నాడు. He disobeys. భగవత్ శాసనాన్ని మీరిపోతున్నాడు. He transcends all laws. విషయానికి బంధితుడవుతున్నాడు. He is bound by senses. వాంఛనలో చిక్కులుకుంటున్నాడు. He is caught by desire. బాధలకు గురి అవుతున్నాడు. And he suffers. కట్టకడపటికి ఆనాడు భగవంతుని విశ్వసించడానికి ప్రయత్నిస్తున్నాడు. Ultimately he tries to have faith in God. కనుక మానవత్వంలో ఉండినటువంటి బలహీనత, ఈ విధమైనటువంటి వాంఛల చేతనే మానవుని యొక్క స్థితిగతులను మార్పు చెందుతూ ఉండాలి. The weakness in mankind is only because of these desires that lead to differences in his taste. విశ్వసించిన మానవుడైనా, having faith, విశ్వసించని మానవుడైనా, the faithless one, మానవత్వానికి పూర్వం దివ్యత్వం అనేటువంటి తనకు తెలిసినా తెలియకపోయినా స్పష్టంగా ఉంటుంది. Prior to human life there is divinity whether he knows it or not. కాని తనకు తెలియలేదని మోసపోతున్నాడు. He deceives himself because of his ignorance. భగవత్ తత్వం అంటే ఏమిటి? What is meant by divine nature? ఏది భగవంతుడిని తాను విశ్వసిస్తున్నాడు? He believes that I am God. తనకు ఏ విధంగా భగవంతుడు కాదని వర్ణిస్తున్నాడు? How does he say that he is not God? ఇది కేవలము ఒక విధమైనటువంటి అంధకారమైనటువంటి యొక్క అజ్ఞానం. This is darkness of ignorance. భగవంతుడు ఎట్ట ఉంటాడని తెలిస్తే కదా ఇతను భగవంతుడు ఇతను కాదు అని నిర్ణయించేటువంటి అధికారం వస్తుంది. If he has got knowledge of God, he can say he is God and he is not. భగవంతుడు అంటే ఏమిటో తెలియనటువంటి వారికి విశ్వసించడము విశ్వసించకపోవటం అనేటువంటిది కేవలం ఒక ఊహాగానమే. The one who does not know the God's nature cannot decide who is God. It is just imagination. ఎప్పుడైనా తాను చూచుంటే ఇలాంటిది భగవత్ తత్వము అని విశ్వసించవచ్చు. ఇఫ్ హి సీస్ ఎట్ వన్ టైమ్ హి కెన్ జడ్జ్ దట్ దిస్ ఇస్ గాడ్స్ నేచర్. ఏది తెలియనటువంటి వానికి ఏది భగవత్ తత్వము ఏది కాదు అని నిర్ణయించే అధికారం ఉంటుంది. ద ఇగ్నోరెంట్ వన్ కెనాట్ డిసైడ్ హూ ఇస్ గాడ్ అండ్ హూ ఇస్ నాట్. అలాంటి వానికి నిర్ణయించే అధికారమే లేదు. సచ్ పీపుల్ హ్యాస్ నో అథారిటీ టు తనను తానే తెలుసుకోలేని వాడు భగవంతుని ఏ రీతిగా తెలుసుకోగలడు? ద వన్ హూ కెనాట్ అండర్స్టాండ్ హిస్ ఓన్ సెల్ఫ్ హౌ డస్ హి ఎక్స్పెక్ట్. తెలుసుకోవడానికి ప్రయత్నం చేయటం కూడా వ్యర్థమే. దట్ అటెంప్ట్ ఇస్ ఆల్సో వేస్ట్ ఆఫ్ టైమ్. తానే భగవత్ తత్వం. He himself is God. ఇలాంటి యొక్క విశ్వాసమును ఈనాడు మానవుడు కోల్పోతున్నాడు. Such faith is lost by man today. ఎన్నో చదువులు చదువుతున్నాడు. He has got various forms of knowledge. ఎంతనో జ్ఞానాన్ని అర్జిస్తున్నాడు. Acquires knowledge to great. కానీ ఈ జ్ఞానమంతా కూడాను కేవలము విషయ జ్ఞానమే. All this knowledge is worldly knowledge. ఈ జ్ఞానమంతా కూడాను కేవలం పదార్థ జ్ఞానమే. This worldly knowledge rounds the physical matter. మానవుడు ఆశించేటువంటిది అర్థమును కాదు పరార్థాన్ని. The knowledge should aspire spirituality but not the money. మానవుడు చేయవలసినటువంటిది అధర్మాన్ని కాదు ధర్మాన్ని. What man should do is righteousness but not unrighteousness. మానవుడు పొందవలసినటువంటిది దయ్యాన్ని కాదు దైవాన్ని. What man should get is not the devil but God.
కానీ మానవుడు ఈ సత్యాన్ని విచారించలేకపోతున్నాడు. బట్ మ్యాన్ ఇస్ నాట్ ఏబుల్ టు ఫైండ్ అవుట్ దిస్ ట్రూత్. నిత్యానిత్య విషయ పరిశీలన లేనటువంటి ఒక అవివేకుడుగా మారుతున్నాడు. హి హస్ బికమ్ ఎ ఫూల్ హూ కుడ్ నాట్ మేక్ డిస్టింక్షన్ బిట్వీన్ దట్ విచ్ ఇస్ ట్రూత్ అండ్ ఫాల్స్. మనము అన్ని విధములుగా జీవించి మన వెంట వచ్చేది సంసారము కాదు సంస్కారమే. లివింగ్ ద లైఫ్ సో లాంగ్ ద ఫ్యామిలీ విల్ నెవర్ ఫాలో యూ, ఇట్ ఈస్ ఓన్లీ సంస్కారాన్ని ఈనాడు విశ్వసించడం లేదు. We are not having faith in this samskar or refinement. Kanuka manavudu, so man, daivattam anedi ekkada untunnadani vicharinchinappudu oka chinna udaharanam. When he makes an attempt to know where God is, here is a simple illustration. Atmaku oka roopam ledu. Atma has no definite form. Brahmamunaku oka roopam ledu. Brahma has no definite form. Daivamunaku oka roopam ledu. God has no specific form. Ye roopamaina cheravachchu. May assume any form. Ye oka sthiti endaina kudunu thanu bhagavantuni darshinchavachchu. In any position one can visualize God. Sakkara paakam chestunnam manam. Here is a good preparation. Kaani elanti print paina vesthe alanti roopane dharistundadi aa chakkara. If you put the sugar in any flour it takes that particular form. Market lo pillalni aakarshinche nimittamai chakkara bommalanni chestuntaru. To attract children in the market there are so many dolls made of sugar. Inkaga untadi marokati duppiga untadi marokati puliga untadi inkoti kukkaga untadi. There are so many sugar dolls to attract the children like a tiger. కానీ ఇది కుక్క, ఇది నక్క, ఇది పులి, ఇది చిరుత, ఈ విధంగా మనం విచారణ చేస్తున్నాం కానీ అన్నింటి యందు ఉండినటువంటి చక్కెర ఒక్కటే. We are making a distinction. There is a dog, there is a fox, there is a cat, there is a tiger. But sugar is common in all dolls. చక్కెర యొక్క తీపికి ఏ మాత్రము రూపం లేదు. The sweetness of the sugar has no form. చక్కెర ఎట్ట ఉన్నది ఏంటంటే తెల్లగా ఇసుక వలె ఉంటున్నది అని చెప్పవచ్చు. We can say the sugar is white like white sand. తీపి ఎట్ట ఉందంటే ఎవరు చెప్పగలరు? Who can say how sweetness look? ఇది అనుభవంతోనే రావాలి. This has to be obtained through experience. కనుక తీపికి రూపం చెప్పేటువంటి వాడు అజ్ఞాని అనే చెప్పవచ్చు. He is really foolish one who says this. కనుక ఆ తీపి ఎక్కడ ఉంటున్నది? Where is this sweetness? ఆలోచనకు మరొక ఆలోచనకు మధ్యనున్న ఆలోచనారహితమైనటువంటిదే ఆత్మతత్వం. ద స్వీట్నెస్ లైస్ బిట్వీన్ థాట్ అండ్ థాట్లెస్నెస్ దట్ లైస్ ఇన్ బిట్వీన్ ద టూ. ఆలోచనకు ఆలోచనకు మధ్యనున్నటువంటి ఆలోచనారహితమైనటువంటిది. ద స్వీట్నెస్ ఇస్ ప్రెజెంట్ బిట్వీన్ థాట్ అండ్ థాట్ ఇన్ ఎ థాట్లెస్ ఫామ్. అది ఏ నిజమైనటువంటి ఆత్మతత్వం. దట్ ఈస్ ద రియల్ ట్రూ ఆత్మిక్ నేచర్. కనుక నీ ఆలోచనపైన నీవు కాన్సన్ట్రేట్ చేస్తున్నావే కానీ ఆలోచనారహితమైనటువంటి దానిపైన నీవు కాన్సన్ట్రేషన్ చేయటం లేదు. యు ఆర్ కాన్సన్ట్రేటింగ్ ఆన్ థాట్ బట్ నాట్ ఆన్ థాట్లెస్నెస్. కనుక విద్యార్థులారా, సో స్టూడెంట్స్, మీరు చదివేటువంటి చదువులన్నీ కూడాను ఆల్ ఫార్మ్స్ ఆఫ్ ఎడ్యుకేషన్ అర్థం కోసం చదువుతున్నారే కానీ పరమార్థం కోసం కాదు. యు ఆర్ జస్ట్ స్టడీయింగ్ ఫర్ వెల్త్ బట్ నాట్ ఫర్ స్పిరిచువల్ ఎయిమ్స్. మనము ధనము ఖర్చు పెడితే తరిగిపోతుంది. యాజ్ వీ స్పెండ్ ద మనీ ఇట్ గెట్స్ లాస్ట్. కానీ ఆరోగ్యము చెడిపోతుంది. ద హెల్త్ ఆల్సో బి రూయిన్డ్. ఆరోగ్యం చెడిపోయిన ఆరోగ్యాన్ని సంపాదించుకోవచ్చును. యు కెన్ రిగైన్ హెల్త్ వెన్ యు ఆర్ సిక్. వ్యర్థమైన ధనాన్ని కూడాను మనం సంపాదించుకోవచ్చును. ద మనీ విచ్ ఇస్ వేస్టెడ్ క్యాన్ బి గైన్ అగైన్. వ్యర్థమైన కాలమును మాత్రం క్షణమైనా మనం సంపాదించుకోలేము. ద టైం విచ్ ఇస్ వేస్టెడ్ కెన్ నాట్ బి రికవర్డ్ ఈవెన్ ఫర్ ఎ మోమెంట్. కనుక ప్రతి విద్యార్థి కూడాను ధనము కాని ఆయువు కాని అనేక విధములైనటువంటి యొక్క పదార్థములు కాని మనము ఖర్చు పెట్టినప్పుడే అవి ఖర్చు అవుతున్నాయి, లేకపోతే ఖర్చు కావటం లేదు. Therefore, either money and other things, they are lost because you spend but not otherwise. కన మన ఆయు ప్రమాణం మాత్రము నీవు ఖర్చు పెట్టు పెట్టకపో అది ఏమో క్షయించిపోతుందా. But our longevity or life span, whether you spend or not, it is sure to diminish. కనుక కాలమును వ్యర్థము గావించుకోరాదు. Therefore, never waste time. ఈ కాలమును వ్యర్థము గావించుకోవటమే మానవుని యొక్క అజ్ఞానం. Wasting one's own time is a sign of ignorance. కాలము భగవస్వరూపము. Time is the very form of God. ఆ కాలాన్ని సార్థకంగా గావించుకునేటువంటి కర్మలు ఆచరించి we should sanctify time by taking sacred acts. ఆ కర్మల ద్వారా ఆనందం అనేటువంటి దానిని అనుభవించి through these acts we should enjoy bliss. ఈ ఆనందమును 10 మందికి పంచడానికి ప్రయత్నించాలి. And we have to share this happiness with fellow men. మన విద్యార్థుల యొక్క స్వభావములు చాలా ఉన్నతమైనటువంటిది, సున్నితమైనటువంటివి. The nature and the conduct of our students are quite sensitive and quite noble. ఈనాటి ఆటలు పాటలు కూడాను all our plays and songs kevalamu oka vyapara rangamlo cheratam cheta dani viluvalu kuda nuchirinchipothunnayi. As they have become a matter of business they have lost their value. Atalu aananda nimittame erpadinatuntivi. The games are meant for happiness. Patalu hrudayanandamulu kaliginchetuvanti niki kinda cherukuchinatuntivi. Songs will give you great happiness to our mind. Kani atti hrudayanandanni andinchetuvanti atalu patalu ee naadu kevalamu vyapara rangamlo praveshapetti
Such games in the music that gives you great pleasure to one's own heart. మానవుని విలువలు ఏ విధంగా క్షీణించిపోయినవో అదే విధంగా ఆటల పాటల యొక్క విలువలు కూడాను క్షీణించిపోయినాయి. Just as the human value is gone, the value of the games and the music are also gone. ఆటల చేత పాటల చేత ఆనందాన్ని ఆరోగ్యాన్ని పుష్టిని సంతృప్తిని పొందాలి. Through the games and the music one can be healthy, one can be happy. ఒకరికి ఒకరికి ద్వేషాన్ని పెట్టుకోరాదు. One should not have any kind of hatred. అసూయను అంతకంటే పెంచుకోరాదు. You should never develop jealousy. ఈనాటి ఆటల పాటల లోపల అసూయలు అధికమైపోతున్నాయి. In this games and music there's a lot of envy. ద్వేషాలు పెరిగిపోతున్నాయి. The hatred is on the rise. తన విలువ తరిగిపోతుంది. He loses his own value. కనుక మన యొక్క ఇన్స్టిట్యూట్ బాయ్స్ ఈ ఆటల పాటలు ఆనంద నిమిత్తము ఆరోగ్య నిమిత్తము ఏర్పడినటువంటి సత్యాన్ని వీరు గుర్తించి వర్తించడం అత్యవసరం. Our institute students should realize that the games and the music are meant for happiness and health. ఈ ఆటలు అనేకత్వంలో ఉన్నటువంటి ఏకత్వాన్ని గుర్తింపు చేయునదే ఆటలు. The sports will demonstrate the unity in diversity. పిల్లలు వేరు వేరు స్థానం నుంచి వేరు వేరు సంస్కారం నుంచి వేరు వేరు భావం నుంచి వచ్చినప్పటికీ ఆటలలో అందరూ ఐక్యత చేరి దీని యొక్క విషయాన్ని అందుకోవాలి. స్టూడెంట్స్ కమ్ ఫ్రమ్ డిఫరెంట్ ఐడియాలజీస్ డిఫరెంట్ మెంటల్ మేకప్ బట్ దే గెట్ యునైటెడ్ ఇన్ ప్లే ఫీల్డ్. అందరూ అన్నతమ్ములుగా మనం జీవించాలి. ఆల్ షుడ్ కండక్ట్ దెమ్సెల్వ్స్ లైక్ బ్రదర్. కానీ ఈ అన్ని కూడాను దైవార్పితమైన భావంతో మనం ఆచరించాలి. వీ షుడ్ ప్లే ఆఫరింగ్ టు గాడ్. వర్క్ విల్ బి ట్రాన్స్ఫార్మ్డ్ టు వర్షిప్. Then work will be transformed into worship. మనం ఏది చేసినా కూడాను అది ఒక ఆధ్యాత్మిక మార్గంలో ప్రవేశపెట్టాలి. Whatever we do, we should make it along the spiritual path. ఇది నిజమైనటువంటి ఆటల యొక్క విలువను పెంచుకోవటం. Then only we can improve the value of the game. ఆటల విలువ పెరిగినప్పుడే ఆటలాడేటువంటి వ్యక్తి విలువ కూడాను పెరుగుతుంది. When the value of the sports and games increase, the ఈనాడు ఆటల విలువ తరిగిపోయింది. ఆటలాడేటువంటి వ్యక్తి విలువ తరిగిపోయింది. The value of the games is lost and these players also lose their value. ఒక పాట పాడండి అంటే ఎంత ఇస్తావు అని వ్యాపారం చేస్తారు. If you ask anyone to sing a song, they will demand how much you are going to pay. ఏదో బెంగళూరు లోపల ఒక ఆడిటోరియం లోపల కొన్ని రకమైనటువంటి ఆటలు ఆడాలి అనుకుంటే దీనికి ఎంత అని ప్రారంభిస్తున్నారు వేళ. In Bangalore, in auditorium, if you are asked to play, they are going to demand money. ఈ విధంగా వ్యాపార రంగంలో ప్రవేశపెడుతున్నారు ఈ ఆటలు పాటలు. This music and game has become a matter of business. కనుకనే మానవుని యొక్క ఆనందమును దినదినములకు తరిగిపోవటమే కాకుండా నైతిక విలువ కూడా తరిగిపోతుండాలి. దేర్ఫోర్ హ్యాపీనెస్ ఇస్ డే బై డే డిక్రీజింగ్ అండ్ ద మోరల్ వాల్యూ ఇస్ ఆల్సో లాస్ట్. విద్యార్థులారా, స్టూడెంట్స్, మానవత్వం యొక్క విలువను మనము అభివృద్ధి గావించుకోవడానికి ప్రయత్నించాలి. వీ షుడ్ మేక్ ఎఫర్ట్ టు ఇంప్రూవ్ అవర్ హ్యూమన్ వాల్యూ. మానవులుగా పుట్టాము. వీ ఆర్ బోర్న్ యాజ్ హ్యూమన్స్. మానవులుగా జీవించాలి. వీ షుడ్ లివ్ యాజ్ హ్యూమన్స్. మానవత్వాన్ని మనం నిలుపుకోవాలి. We should uphold human quality. ఈ విధంగా నిలుపుకోవాలి. We should uphold with all morality. అన్నింటిపైన ఒక విశ్వాసం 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 గాఢమైన విశ్వాసాన్ని పెంచుకోవాలి. We should have strong faith in every matter. చిల్లర చిల్లర విషయాలంతా మనం నమ్ముతున్నాము. We have faith in all cheap things. దీనికి ఏది మనకు సాక్ష్యం? What is the witness to this? ఏ సాక్ష్యం లేకపోయినా కూడా విశ్వసిస్తున్నాము. Without any witness we have still faith. ఈనాడు థర్స్డే, గురువారం అని వచ్చింది క్యాలెండర్ లో. Today is Thursday as we find in the calendar. ఈ గురువారం నీవు ఎట్లా నమ్ముతున్నావు? హౌ డూ యూ బిలీవ్ దట్ టుడే థర్స్డే? నీకు ఎట్లా తెలుసు ఇది ఈనాడు గురువారం అని? హౌ డూ యూ నో దట్ టుడే థర్స్డే? ఏదో ఒక సిద్ధాంతి రాసినటువంటి క్యాలెండర్ ని బట్టి నీవు గురువారం అంటున్నావు. బికాస్ ఆఫ్ దిస్ క్యాలెండర్ రిటన్ బై సిద్ధాంతి యూ బిలీవ్ దట్ టుడే ఈజ్ థర్స్డే. అంతేకాని ఇది గురువారము అనేటువంటి విశ్వసించడానికి ఆధారంలే లేవు. ఇన్ఫాక్ట్ దర్ ఇస్ నో బేసిస్ ఆర్ ప్రూఫ్ టు బిలీవ్ దట్ టుడే. దీని ఆధారం ఏదో ఒక సిద్ధాంతి. ద బేసిస్ ఫర్ యువర్ బిలీఫ్ ఈస్ దీనిని బట్టి మనం విశ్వసిస్తున్నాము. బేసింగ్ ఆన్ దిస్ యూ బిలీవ్. ఈనాడు ఏకాదశి. టుడే ఇస్ ఏకాదశి. ఈనాడు ఏకాదశి అని అనుకుంటే ఆనాడు వ్రతాన్ని మనం ఆరంభిస్తున్నాం. కన్సిడరింగ్ టుడే ఇస్ ఏకాదశి, యు అండర్టేక్ దట్ ఫార్మ్ ఆఫ్ వర్షిప్. ఆ ఏకాదశిని క్యాలెండర్ ని బట్టి మనం విశ్వసించి మన యొక్క ఆచరణ లోపల మనము నిమగ్నమవుతున్నాం. హావింగ్ ఫుల్ ఫెయిత్ ఆన్ దిస్ ఏకాదశి విచ్ ఇస్ గివెన్ ఇన్ ద క్యాలెండర్ యు సిద్ధాంతి రాసినటువంటి దానిని ఇంత విశ్వసిస్తున్నామే. యూ హ్యావ్ సో మచ్ ఫెయిత్ దాట్ విచ్ సాక్షాత్ వేదమునందు చెప్పినటువంటి తత్వం అసి నీవే బ్రహ్మ అని చెప్పిన దాన్ని నీవు ఎందుకు విశ్వసించడం లేదు? హౌ ఇస్ ఇట్ దట్ యూ డోంట్ బిలీవ్ ద వర్డ్ ఆఫ్ గాడ్ వెన్ హీ సేస్ దట్ యూ ఆర్ గాడ్? అహం బ్రహ్మాస్మి, నేనే బ్రహ్మ అనేటువంటి పదాన్ని నువ్వు ఎందుకు విశ్వసించడం లేదు? వై డోంట్ యూ బిలీవ్ వెన్ గాడ్ సేస్ దట్ ఐఎమ్ బ్రహ్మ? కారణము, ద రీజన్, మోహములో మునగటమే. బికాస్ యు ఆర్ సబ్మర్జ్డ్ ఇన్ మోహం. చిన్న ఉదాహరణ, ఎ స్మాల్ ఎగ్జాంపుల్. తుమ్మెద చాలా బలమైనటువంటిది.
The butterfly is strong. దాని ముక్కు చాలా సూట్ అయినటువంటిది. His nose is also straight. చేగుబారిన కర్రనైన కూడా తొలిచి లోపల ప్రవేశిస్తుంది. It can drill into the dry wood. అలాంటి బలమైనటువంటి యొక్క తుమ్మెద the strong butterfly ఒక పుష్పములో ప్రవేశించి as it enters into the flower ఆ పుష్పం ముకుడించిన తక్షణమే as the flower closes ఆ మకరందంలో తాను మునిగి it gets submerged in the nectar తన యొక్క శక్తిని తాను మర్చిపోయి it forgets its own quality ఆ లేతర్ లేకళ్ళు కూడా రుచించుకొని బయట రావడానికి ప్రయత్నించలేక ప్రాణమును వదులుతుంది. It cannot pierce through the petals of that flower and loses ultimately its life. కారణం ఏమిటి? What is the reason? అంత శక్తి కలిగినటువంటి తుమ్మెద that butterfly with తన శక్తిని తాను మర్చిపోతుండాలి. Forgets its own capacity. కారణం the reason ఆ పుష్పంలో ఉన్నటువంటి మకరందం అనే మోహమే. Because of the attachment towards the nectar in the flower. అదే విధంగా మానవుడు ఈ జగత్తునందు సంసారంలో ఉండినటువంటి మోహమునకు మునిగిపోయి similarly man in this world he gets himself submerged in the family అహం బ్రహ్మాస్మి అనేటువంటి శక్తిని మర్చిపోయి he forgets that power potential that is Brahman. కేవలం తాను ఒక బంధితుడవుతున్నాడు. He is bound. ఆ బంధనంలో మునిగి భయభ్రాంతులకు గురి అవుతున్నాడు. As he is in bondage he is subjected to all kind of fear. కనుక మానవుని యొక్క దుఃఖమునకు మానవుని యొక్క విచారమునకు మానవుని యొక్క కష్టములకు తన యొక్క వాంఛలే కారణం. Therefore for his pain or sorrow ఎవరు దీనికి కర్తకులు కారు. The desires are responsible. No one is responsible separately. ప్రపంచ సంబంధమైనటువంటి విషయంలో కర్మ కర్త కారణం ఉంటుండాలి. In this world there is one the action and the doer and the reason. కానీ భగవద్ విషయంలో ఈ కర్మ కర్త కారణాలు ఏమాత్రం పనికిరావు. బట్ ఇన్ రిలేషన్ టు గాడ్ దేర్ ఇస్ నో డూయర్ ఆర్ యాక్షన్ ఆర్ కాన్సిక్వెన్స్. ఒక వ్యాకరణంలో వస్తే ఒక కర్త కర్మ క్రియ అంటారు. వెన్ దేర్ ఇస్ ఎన్ ఎక్స్పర్ట్ ఆఫ్ గ్రామర్ కమ్స్ హీ సేస్ దీస్ త్రీ థింగ్స్ కర్త కర్మ క్రియ. కర్త కర్మ క్రియ ద సబ్జెక్ట్ అండ్ ఆబ్జెక్ట్ ఇన్ ద వర్డ్. రాముడు ఒక కుక్కను చంపినాడు, ఇది కర్త కర్మ క్రియ. రామ కిల్ ద డాగ్, దీస్ ఆర్ త్రీ థింగ్స్ హియర్. కానీ అక్కడ కర్తనే లేకపోతే కుక్కను చంపినాడు అంటే ఎవరు అని క్వశ్చన్ వస్తుంది. వెన్ దేర్ ఇస్ నో సబ్జెక్ట్ ఇఫ్ ఎనీవన్ సేస్ ది డాగ్ ఈస్ కిల్డ్ దెన్ ది క్వశ్చన్ కమ్స్ హూ కిల్డ్. రాముడు కుక్కను చంపినాడు. హియర్ దేర్ షుడ్ బి సబ్జెక్ట్ ద రామ చంపటము క్రియ. ద కిల్లింగ్ ఈజ్ యాక్షన్. రాముడు కుక్కను అని చెప్తే ఏం చేశాడు అని మరి ఒక ప్రశ్న వస్తుంది. ఇఫ్ యు సే రామ డాగ్ దెన్ వాట్ హాస్ హి డన్ విత్ ఇట్. క్రియ రావాలి, చంపినాడు అని చేరాలి. దేర్ షుడ్ బి వర్బ్ ఆల్సో కిల్డ్. రాముడు చంపినాడు అని కర్త క్రియ రెండు వచ్చినప్పుడు ఇంకా క్రియ లేకపోతే సో వెన్ దేర్ సబ్జెక్ట్ అండ్ వర్బ్ వెన్ దేర్ ఇస్ నో ఆబ్జెక్ట్ రాముడు చంపినాడు, దేని నుంచి చంపినాడు? రామా కిల్డ్, వాట్ ఈస్ దట్ హి హస్ కిల్డ్? కాబట్టి అన్నింటికీ ఒక ఏది లేకపోయినా క్వశ్చన్ వస్తుంది. దేర్ ఫోర్ వన్ ఈస్ మిస్సింగ్ దేర్ విల్ బి ఎ క్వశ్చన్. ప్రాపంచిక వ్యవహారంలో రాముడు కుక్కను చంపినాడు, ఈ మూడు కూడా కర్త కర్మ క్రియ చేరాలి. దేర్ ఫోర్ దేర్ షుడ్ ఆల్ దీస్ త్రీ థింగ్స్ ది సబ్జెక్ట్ ఆబ్జెక్ట్ అండ్ ది ప్రెడికేట్. కానీ దైవత్వానికి లేదది. బట్ ఇన్ రిలేషన్ టు గాడ్ రాముడే కర్త, దైవమే కర్త. గాడ్ హింసెల్ఫ్ ఇస్ ది డూయర్. దైవమే కర్మ. హీ హింసెల్ఫ్ ఇస్ యాక్షన్. దైవమే కారణం. He is the cause. కనుకని కర్త కర్మ క్రియ మూడింటి యొక్క తత్వము దైవమే. The unity of all these three things. అతని యందు ఈ మూడు గురిని ఏమాత్రము విచారించడానికి అధికారమే లేదు ఎవరికి. Therefore no one has authority to enquire. ఎందుకు ఇట్లా చేస్తున్నాడు? Why does he do like that? నీకేం తెలుసు? What do you know? తన యొక్క కారణం ఏమిటో. What reason he has? How do you know? తనకు కారణాన్ని తెలుసుకునేటువంటి అధికారం నీకు లేదు. You have no right to know the reason either. ఎందుకనగా నీ పాత వాసనలు పురస్కరించుకుని భగవంతుడు కర్మలు ఆచరిస్తుంటాడు. బికాజ్ గాడ్ డస్ ఆల్ దీస్ యాక్షన్స్ బేసింగ్ ఆన్ యువర్ ప్రీవియస్. ఏ విధమైన మంచి మార్గంలో నిన్ను ప్రవేశించడానికి ఏ కర్మలు ఆచరిస్తున్నాడో అది నీకేం తెలుసు? వాట్ వే హీ చూసెస్ టు మేక్ యూ ప్రొసీడ్ ఆన్ ద రైట్ పాత్ హౌ డూ యూ నో? కనుక నీవు ఈ కర్త కర్మ క్రియలు మాత్రమే విచారించుకోవడానికి ఇవి భౌతిక జ్ఞానమే కానీ ఆధ్యాత్మిక జ్ఞానం కాదు. So to decide upon this, the subject and the object, you rely on the physical knowledge. ఇలాంటి జ్ఞానాల లోపల విద్యార్థులు ప్రవేశించాలి. One, the student should take up that spiritual knowledge. లౌకికమైనటువంటి పొట్టకూటి నిమిత్తమై మనం ఆచరించవలసినటువంటి అనేక పదార్థ జ్ఞానము విషయ జ్ఞానము ఇవన్నీ మనం నేర్చుకోవాల్సినది. For worldly life to carry out a daily living, the secular knowledge, worldly knowledge is necessary. కానీ ఆధ్యాత్మిక సత్వమైనటువంటి జ్ఞానం కూడాను లేకపోతే మానవత్వం వ్యర్థమైపోతుంది. But when there is no spiritual knowledge, the human life is a waste. కనుకొ ప్రతిదానికి కూడాను నాకు ఒక అధికారము అధికారమని అధికారంలో నీవు ప్రవేశించకూడదు. You should never be after authority. ఎవ్వనికి ఈ ప్రపంచంలో అధికారమే లేదు. None in this world has any authority. నాకు అధికారం ఉన్నదని చెప్పినట్టు అహంకార పట్టము కేవలము మానసిక యొక్క వికారమే. The ego that one has the authority is just the perversion of the mind. ఈ మనోవికారముల చేతనే మానవుడు ఇన్ని విధమైనటువంటి యొక్క తన యొక్క ఆకార తత్వాన్ని కూడాను
విస్మరిస్తున్నాడు. ఇట్స్ బికాస్ ఆఫ్ ది పర్వర్సిటీ ఆఫ్ ది మైండ్ హీ ఫర్గెట్స్ హిస్ ఓన్ ట్రూ నేచర్. కర్తవ్యమే నీకున్నది. యు గాట్ రెస్పాన్సిబిలిటీ. అది ఏ నిజమైన యోగం. దట్స్ ది రియల్ యోగా. కర్మణ్యేవ అధికారశ్చ. కర్మను ఆచరించడమే నీ అధికారం. యు గాట్ అథారిటీ ఆన్ యువర్ యాక్షన్. అదే కర్తవ్యం. యోగముచ్యతే. That kind of fulfillment, doing one's own duty, is yoga. You cannot do your own action. How do you expect that you will have the enjoyment or the consequence of your action? కర్మను ఆచరించినప్పుడే కర్మ ఫలితం మనకు లభ్యమవుతుంది. When you perform your duty, then only you have got the right to enjoy the consequence. కర్మను ఆచరించిన ఫలం ఏ రీతిగా నీకు లభ్యమవుతుంది? Without doing action, how do you expect the result? తట్టలో ఉన్నటువంటి పదార్థం పొట్టలేక చేయాలంటే నోటికి చేతికి పని పెట్టాలి. The food served on the plate, so as to be taken, you should give some work to the hand. కాకుండా నాకు అధికారం ఉంటుంది అన్నం తినే అధికారం అని తట్టలో ఉన్నటువంటి పదార్థముల పేర్లు చెప్తుంటే పొట్ట నిండుతుందా? On the other hand, this plate belongs to me, the food belongs to me. Without putting the work to hand, you can never eat the food. కాదు, తట్టలోది పొట్టలో నింపడానికి నోరు చెయ్యి నీకు ఇచ్చాడు భగవంతుడు. God has given you the mouth and the hand. ఈ రెండింటికి తగినటువంటి పని పెట్టు. You should give appropriate అదే నీ కర్తవ్యం. That is your duty. ఈనాడు మానవుడు ఎన్నో ఆలోచిస్తున్నాడు. Man thinks of many things today. ఎన్నో నేను నా యొక్క స్వయం కృషి చేత నేను సాధిస్తున్నానని అహంకారంతో వెర్రవీగుతున్నాడు. మ్యాన్ ఇస్ ఫుల్ ఆఫ్ ఈగో అండ్ ప్రైడ్ బికాస్ దట్ త్రూ హిస్ సెల్ఫ్ ఎఫర్ట్ దట్ ఇస్ విక్టోరియస్. వెర్రితనము. దిస్ ఇస్ ఫూలిష్నెస్. ఎన్ని ప్రయత్నములు చేసినప్పటికీ విఫలమయ్యేటువంటి కార్యములు ఎన్ని కనిపించడం లేదు ప్రపంచంలో. ఇన్ స్పైట్ ఆఫ్ ఆల్ ఎఫర్ట్ దర్ ఆర్ మెనీ థింగ్స్ దట్ ఫేస్ ఫెయిల్యూర్. ఏ కర్మను ఆచరించకపోయినప్పటికీ ఫలమయ్యేటువంటి ఫలితములు ఎన్ని కనిపించడం లేదు ప్రపంచంలో. వితౌట్ మచ్ ఎఫర్ట్ వీ ఫైండ్ ద సక్సెస్ ఇన్ ద వరల్డ్. కనుక మానవుడు కేవలం ఒక బ్రాంచ్ చేత నేను ఇది చేయాలి అది చేయాలి చెప్పి భ్రమిస్తున్నాడే కానీ ఆ ఫలితం తన చేతిలో లేదు. మ్యాన్ డిల్యూడ్స్ థింకింగ్ దట్ హీ విల్ డూ దాట్ అండ్ దిస్ బట్ ద రిజల్ట్ ఈస్ నాట్. ప్రయత్నములు మానవ ధర్మము, జయాపజయములు దైవాధీనం. The efforts lie in the human body, but the success or the defeat is in the hands of God. There are so many things that lead to failure in spite of your effort. A small example. Here you have got inhalation, exhalation. What effort you are putting in here. Even while you are asleep, still you breathe. Even you are in a bit of anger, still you breathe. నీవు ఆనందంతో మయమర్చినప్పటికీ నీ ఉచ్ఛ్వాస నిశ్వాసములు సహజంగా జరుగుతున్నాయి. If you forget yourself in happiness, still you breathe. ఈ ఉచ్ఛ్వాస నిశ్వాసాలకు నీవే ప్రయత్నం చేస్తున్నావు. What effort you have put in here for inhalation and exhalation. They just carried on automatically. ఇదే భగవత్ యొక్క సంకల్పం. This is the will of God. ఇంతే కాదు. Not only this. నీ యొక్క గుండె కొట్టుకుంటుండాలి. The heart beats. ఈ గుండె కొట్టుకోవడానికి నీవు ఏ ప్రయత్నం చేస్తున్నావు? What effort you are making to make your heart beat? ఇది సహజంగా తన యొక్క పని తాను చేస్తుండాలి. It does it its own duty in a natural way. కానీ ఆ యొక్క నిర్ణయం ఏనాడు అణిగిపోతుందో అది సహజంగా అణిగిపోతుంది. The moment the time comes, naturally it subsides. దీనిపైన నీ నిర్ణయాలు లేవు. On this you have no judgment. అన్నం పొట్టలోకి వేస్తున్నావు. You eat food. నీవు వేసేటువంటి ప్రయత్నం మాత్రం చేస్తున్నావే కానీ you effort to eat పొట్టలో పోయినటువంటి యొక్క దీనిని ఏది జీర్ణింపజేస్తుంది? హౌ ఈజ్ ఇట్ దట్ ద ఫుడ్ దట్ యు హావ్ ఈటన్ ఇస్ డైజెస్టెడ్? ఎంత కసరత్తు చేసినా కూడా అజీర్ణమయ్యేటువంటి వాడు ఎంతమంది లేరు. దేర్ ఆర్ మెనీ పీపుల్ ఇన్ స్పైట్ ఆఫ్ ది ఫిజికల్ ఎక్సర్సైజెస్ ఏ కసరత్తు చేయకుండా కేవలం లోడింగ్ అన్లోడింగ్ చేసుకుని జీర్ణించే శక్తులు ఎన్ని లేవు. వితౌట్ ఎనీ ఫిజికల్ ఎక్సర్సైజెస్ మెనీ విల్ హావ్ గుడ్ డైజెషన్. కాబట్టి అవి సహజంగా జరిగేటువంటివి. బికాజ్ దే ఆర్ నేచురల్ ప్రాసెసెస్. ప్రయత్నంతోనే ఫలించేటువంటి అయితే మానవుడు బ్రతకాలంటే బ్రతుకుతున్నాడా? ఇఫ్ ఎవ్రీథింగ్ ఈజ్ accomplished by effort, can man accomplish the longevity? ye chakravartaina nen bratakalani aasu untadi kaani bratukutunnada? Even the mighty emperor also wants to live. Can he? Tana chetulo ledu. He is not in his hands. Kaavati aasinchini palinchadamu idi asadhyamu. Therefore what is desired? Fulfillment is chestunnada manavudu? Man if he wants to die, can he? Aa chestunnadu rail kinda padu lekapothe accident lo edo chestunnadu antaru. People say that he commits suicide by falling into the train. కానీ ఇది చావు కాదు, ఇది యాక్సిడెంట్. It's not death, it's an accident. అనుకున్నప్పుడు చచ్చేటువంటిది ఎవరికైనా జరుగుతుందాదా? Will anyone can die? సంకల్పమే. It's only the divine will.
అనుకున్నది జరగాలంటే ఇది దైవ సంకల్పమే కానీ మానవుల సంకల్పం కాదు. దట్ విచ్ ఇస్ డిటర్మిన్డ్ ఇఫ్ హ్యాస్ టు బి ఫుల్ఫిల్డ్ ఇట్ ఓన్లీ టు గాడ్. అయితే నిమిత్త మాత్రంగా తాను కొంతవరకు ప్రయత్నించాలి. హౌఎవర్ యు హస్ టు మేక్ ఎఫర్ట్ యాజ్ అన్ ఇన్స్ట్రుమెంట్. నిమిత్త మాత్రం భవసవ్య సాచి. ఓ అర్జున, నీవు నిమిత్తంగా నిలుచుకో, నేనన్నీ చేస్తాను, ఈ యొక్క భగవద్గీతను జగ దేశానికి అందిస్తానన్నాడు. He said, Arjuna, you remain as an instrument. I'll do everything for you and your victory. అర్జునుడు కూడా గొప్ప తెలివితేటలు గలవాడు. అర్జున ఇస్ ఆల్సో అన్ ఇంటెలిజెంట్ వన్. తాను గొప్ప విద్యావంతుడని విర్రవీగాడు. He was full of pride because of high సామర్థ్యం కలవాడని అహంకారపడ్డాడు. He has got full of ego and pride. తన తెలివితేటలు తుచ్చమైనటువంటి ఒక సంకుచితమైన తెలివితేటలను ప్రవేశపెట్టాడు. He has put his intelligence along the narrow path. ఎన్నో ప్రశ్నలు వేశాడు అర్జునుడు కృష్ణుడు. He has put many questions to Krishna. కానీ వేసేంత వరకు క్వైట్ గా ఉంటున్నాడు కృష్ణుడు. సో లాంగ్ యూ వాస్ క్వశ్చనింగ్ హిమ్, కృష్ణ రిమైన్స్. ఇంకా అర్జున, ఏమేమి అడుగుతావు అడుగు. అర్జున, యూ ఆస్క్ వాట్ ఆల్ యూ వాంట్. అడిగాడు అడిగాడు అడిగాడు. హీ వెంట్ ఆన్ ఆస్కింగ్. ఒకటిన్నర అధ్యాయం అంతా కూడా అర్జునుడి యొక్క ప్రశ్నలే. వన్ అండ్ హాఫ్ చాప్టర్స్ ఇన్ గీత ఆర్ ఫుల్ ఆఫ్ క్వశ్చన్స్ ఆఫ్ అర్జున్. స్టాక్ చేసుకున్నటువంటి సరుకు అంతా అయిపోయింది. ఆల్ ద స్టాక్ ఇన్ ద హెడ్ ఈజ్ జస్ట్ అన్లోడెడ్. ఇంకా అర్జునుడు ఏ శక్తి సామర్థ్యము లేవు. దేర్ ఇస్ నో అదర్ స్టఫ్ విత్ అర్జున్. అడిగిపోయాడు. దెన్ హీ వాస్ కంప్లీట్లీ సబ్డ్యూడ్. ఏ అర్జున, ఊరుకున్నావే, ఏమైనా అడుగు. దెన్ కృష్ణ సార్, అర్జున, వై ఆర్ యు సైలెంట్, ఆస్క్ సమ్ మోర్. ఇంకా నా చేత కాదు స్వామి అన్నాడు. స్వామి, ఐ కెనాట్ ఆస్క్ ఎనీ మోర్. ఇంకా నేను చెప్తా విను అన్నాడు. దెన్ హి సెడ్, ఐ విల్ టెల్, లిసన్ టు మీ. అప్పుడు కరిష్యే వచనం తవా, ఇంకా నీ ఆజ్ఞ నేను తెలుసా వహిస్తాను. దెన్ హి సెడ్, ఐ విల్ ఒబే యువర్ కమాండ్. మానవుడు తనలో ఉండినటువంటి ఏదో శక్తి ఉన్నదని చెప్పని విర్రవీగి వెర్రి మాటల చేత తన యొక్క జీవితమును నాశనం గావించుకుంటున్నాడు. మ్యాన్ థింగ్స్ దట్ హి హస్ గాట్ పొటెన్షియాలిటీస్ అండ్ కెపాసిటీస్ ప్రార్థనంతా కూడా చేతులారా వెనుకకు నెట్టుకుంటున్నాడు. హి స్పాయిల్స్ రూయిన్స్ హిస్ ఓన్ లైఫ్ విల్లింగ్లీ. చిక్కినటువంటి ప్రార్థన తాను దూరం చేసుకుంటున్నాడు. ఆల్ ద గుడ్ లక్ దట్ కమ్స్ టు హిమ్ హి ఇస్ గెట్టింగ్ అవే. ప్రారబ్ధమే మూల కారణము. ఇట్ ఇస్ జస్ట్ ద డెస్టినీ దట్ ఇస్ రెస్పాన్సిబుల్. చిక్కటము అతని యొక్క ప్రయత్నం కాదు. గెటింగ్ ఇన్ టు ద గుడ్ లక్ ఈస్ నాట్ బై హిస్ ఎఫర్ట్. కానీ చిక్కటం భగవత్ యొక్క అనుగ్రహం. బికాస్ ఆఫ్ గాడ్స్ గ్రేస్ యూ హ్యావ్. కానీ నాశనం చేసుకోవటం అతని ప్రయత్నం. టు స్పాయిల్ ద గుడ్ లక్ దట్ కమ్స్ టు యూ ఈస్ బికాస్ ఆఫ్ యువర్ ఎఫర్ట్. ఎవరు కూడా విచారించి చెప్పలేరు. నో వన్ కెన్ డిసైడ్ ఇన్ ఎనీ వే. ఒక చిన్న ఉదాహరణ, ఎ స్మాల్ ఎగ్జాంపుల్. ఒక పెసర గింజ ఉంటుండాలి. హియర్ ఇస్ గ్రీన్ గ్రాండ్. ఇది ఎప్పుడు పుట్టింది, దీని తండ్రులు ఎవరు, దీని తాతలు ఎవరు, దీని అవ్వలు ఎవరు, దీని ముత్తాత ఎవరు, ఎక్కడ పుట్టింది, ఇవన్నీ ఎవ్వడూ చెప్పడానికి వీలు కాదు. దిస్ గ్రీన్ గ్రామ్, వేర్ ఇట్ ఇస్ బోర్న్, వాట్ వాస్ ద ఫాదర్, ద గ్రాండ్ ఫాదర్, గ్రేట్ గ్రాండ్ ఫాదర్. పూర్వత్వం ఎవరు కూడా విచారించలేరు. నో వన్ కెన్ డిసైడ్ ఇట్స్ పెడిగ్రీ. కానీ దాని అంత్యం మాత్రం మన చేతిలో ఉంటుండాలి. బట్ ఇట్స్ ఎండ్ ఈజ్ ఇన్ అవర్ హ్యాండ్. ఏమిటి ఆ అంత్యం? వాట్ ఈస్ దిస్ ది ఎండ్? ఆ పెసరగింజలు నోట్లో వేసుకుని నమిలి వేస్తే అంత్యం అయిపోయింది. The moment you eat that green gram, you will enjoy. That's the end of it. దాని పుట్టుక ఎవరూ చెప్పలేరు, కానీ అంత్యం మాత్రం మన చేతిలో ఉంటుంది. No one can decide the origin, but one can know its end. అందుకోసమనే అంత్యమునకు నీవు సరియైన ప్రయత్నాలు చేయమని చెప్పాడు భగవంతుడు. Therefore God said you should make proper effort for the end. పునరపి జన్మమునకు నీవేమాత్రం యోచించవద్దు, అది నీ చేతిలో లేదు. You need not think of other things because that they don't lie. అంత్యమాత్రం పవిత్రమైన అంత్యంగా కావడానికి నీవు ప్రయత్నం చేయి. You should make every effort to make your end sacred. అది ఏ సాధన అన్నారు. That is spiritual practice. సాధన అంటే ఏమిటి? What is meant by spiritual practice? నిజంగా భగవత్ అన్వేషణ సాధన అనుకుంటున్నాము. We think that search for God is sadhana. భగవత్ అన్వేషణ చేయనక్కర్లేదు. You need not search for God. ఇది కేవలం అజ్ఞానమే. It is merely ignorance. భగవంతుడు ఎక్కడ ఉన్నాడని నీవు అన్వేషణ చేస్తున్నావు. How do you expect where is God? అంతర్ బహిష్ సర్వవ్యాప్య నారాయణ స్థిత. ఎక్కడ చూసినా ఉండేటువంటి వాడిని వెతికేది ఎందుకు? When God is present everywhere, what is the fun of searching for him? ఎక్కడో ఒక చోట ఉన్నవాడిని మాత్రమే వెతకడానికి వీలవుతుంది. If God is present at one place, you can ఎక్కడ చూసినా ఉండేటువంటి వాడిని వెతికేది ఎందుకు? When he is everywhere, why should you search? అన్వేషణ అనేటువంటిది అర్థరహితమైనటువంటిది. Therefore, search for God is meaningless. ఒకవేళ నీవు సాధన చేయాలనుకుంటేవా? If you really want to undertake spiritual practice, ఒక్కటి మాత్రం చేయి నీవు. One you should do. అనాత్మను దూరం చేసుకో, ఆత్మను పెంచుకో, అదే నీ సాధన. Keep away from anatma, the non-atmic thing, and be quite close anatma to atma. Anatma అనగా ఏమిటి? శాశ్వతం కానటువంటిది. Anatma meant that which is not permanent. శాశ్వతం కానటువంటిది ఏమిటో మనం తీసుకుని వదిలిపెడితే శాశ్వతం మనకు దక్కుతుంది. If you get away from that which is not permanent, you can capture that which is permanent. మానవుని యొక్క మోహం ఎట్లా ఉందంటే, how is the attachment today? అన్నీ నేను అనుభవించాలి. Everything I should get today. అది చాలా వెర్రితనం. It's foolishness. కొన్ని అనుభవించాలి, కొన్ని విసర్జించాలి. You should experience few and you should leave few. మంచి జాతి మామిడి పండు నీవు మార్కెట్ కి వెళ్లి డబ్బు ఇచ్చి కొన్నావు. You purchased good mango fruit by buying in the market. కానీ డబ్బు నీదే.
మనీ ఇస్ యువర్స్ కొన్నవాడు నీవే యు ఆర్ ద బయర్ ఆ పండు నీదే దట్ ఫ్రూట్ బిలాంగ్స్ నా డబ్బుతో నేను కొన్నాను ఈ పండు నాదే అని విత్తనం కూడా నువ్వు తింటున్నావా ఐ పర్చేస్ దిస్ మ్యాంగో విత్ మై మనీ బట్ యూ డోంట్ టేక్ ది హార్డ్ పార్ట్ ఆఫ్ ఇట్ ఇన్ సైడ్ ఆ విత్తనాన్ని విసర్జించాలి జ్యూస్ మాత్రం స్వీకరించాలి యు షుడ్ లీవ్ ది హార్డ్ సీడ్ ఇన్ సైడ్ అండ్ టేక్ ది జ్యూస్ అనగా అనాత్మను విసర్జించాలి ఆత్మను స్వీకరించాలి You should get away from all this nonsense. This is real spiritual practice. Antekani japamo dhyanamo yogamo yagam ivanni time waste. The japa and the meditation, the other process are waste of time. Yavaru chestunnaru nijanga japam. Who is really doing this japa? ఎవ్వరూ సరిగా చేయటం లేదు నో వన్ ఈస్ డూయింగ్ ఇట్ జపమాల తిరుగుతుందాదే కానీ మనసు నిలుస్తుందాదా హి హస్ గాట్ రోజరీ ఆన్ హ్యాండ్ బట్ నో మైండ్ ఒక వైపున వేళ్లంతా జపమాలని చెప్పుకుంటూ వంటింట్లో ఉన్న వాసన చూసి పరిగెత్తిపోతున్నాడు దాన్ని మూసివేయడానికి హి జస్ట్ రొటేట్స్ ద బీడ్స్ ఆఫ్ ది జపమాల బట్ కాన్సన్ట్రేట్స్ ఆన్ ది కిచెన్ దేర్ ధ్యానం చేస్తున్నాడు హి మెడిటేట్స్ ఏమి ధ్యానం చేస్తున్నాడు వాట్ డస్ హి థింక్ దైవాన్ని కాదు ఇంటి విషయాలంతా ధ్యానం చేస్తుంటాడు He doesn't meditate upon God, but he thinks of all family matters. కొడుకులు బిడ్డలు కోడళ్ళు అల్లుళ్ళు వీళ్ళంతా ధ్యానం చేస్తుంటాడు. He meditates upon the daughter-in-law and the son-in-law. ఏం పని చేయాలి ఏం చేయాలని ధ్యానం చేస్తుంటాడు. He also thinks of what he should. ధ్యానాల కాదు కాదు. Is that meditation? No. మనం చేయవలసినటువంటిది పవిత్రమైనటువంటి చింతన. We should have sacred thoughts. ఏ పని చేసినా దైవమే. Whatever act we undertake is divine. విశ్వం విష్ణుమయం జగత్తు అంతా భగవంతుని యొక్క స్వరూపమే. The universe is the very form of Vishnu. ఆ భావంతో నీవు చేస్తే ఎంత ఆనందాన్ని అనుభవిస్తావు. If we do with the divine feeling, you'll have all. ఈ చదువులంతా కూడా నువ్వు కేవలము ఒక విధమైనటువంటి యొక్క జీవనోపాధి నిమిత్తమై నీవు ప్రార్థిస్తున్నావు. The education is just for a living. You strive for. విద్యార్థులారా, జీవనోపాధి అవసరమే. Students. Daily life is necessary. కాని జీవిత పరమావధి కూడాను చాలా అవసరం. Besides regular living, the end of life is important. పరమావధి లేకపోతే జీవిత అవసరం ఏమిటి ఉండాలి? Without spiritual pursuits, why do you need this life? కనుక విద్యార్థులు మీ చదువులతో పాటు సంస్కారాన్ని కూడాను పెంచుకోవడానికి ప్రయత్నించాలి. Students should make an effort to have this culture. చదువుల్లో లేదు సంస్కారము. The culture is not there. గురువును బోధించలేరు సంస్కారము. Teachers can't teach. గ్రంథాల్లో లేదు సంస్కారము. Culture is not there. నిజ జీవితంలో మన అనుభవంలోనే వస్తుందని సంస్కారం. The culture is present in our daily life. కనుక దానిని మనము పోషించుకోవాలి. That we should foster. చిక్కినటువంటి కాలాన్ని వ్యర్థం గావించుకోకూడదు. The time on hand should never. వ్యర్థం గావించుకున్న తర్వాత ఒక క్షణమైనా తిరిగి మనకు వెనుకకు రాదు. If you waste, you can never recover. కనుక ఆట పాటలు కూడాను మన ఆరోగ్య ఆనంద నిమిత్తమే ఏర్పడినటువంటి లక్ష్యాన్ని మాత్రం మీరు స్థిరం చేసుకోండి. We should always remember the objective behind the sports and music. It is for happiness. పిల్లలు, some students, ఆటల పాటల్లోనే చేరటం లేదు. They don't play. కారణం ఏమిటి? What is the reason? నాకేం ఆ ప్రైజులు వద్దులే. I don't want those prizes. ఇది విరక్తియా? Is it detachment? సోమరితనం. It is laziness. ప్రైజ్ కోసం కాదు మీరు ఆటలాడేది. యు ఆర్ నాట్ ప్లేయింగ్ ఫర్ ప్రైజ్. ఈ నిమిత్తమే నీవు ఆటలాడాలి. యూ ప్లే ఫర్ యువర్ ఓన్ సెల్ఫ్. అన్నం ఎవరి కోసం తింటున్నావు? ఫర్ హూ సేక్ యువర్ ఈటింగ్? నీ కోసమే కాదు ఇంకోరి కోసం కాదే. యూ ఈట్ ఫర్ యువర్ ఓన్ సెల్ఫ్ బట్ నాట్ ఫర్ అదర్స్. కనుక అదే విధంగానే ఆటలు అనేటువంటి ఆనందాన్ని కూడా నువ్వు భుజించాలి. సిమిలర్లీ యూ షుడ్ హ్యావ్ దట్ హ్యాపీనెస్ యాజ్ యూ ప్లే. అప్పుడే నీకు ఒక విధమైనటువంటి పుష్టి సంతృష్టి ఏర్పడుతుంది. దెన్ ఓన్లీ యూ హావ్ సాటిస్ఫాక్షన్ అండ్ యూల్ బి హెల్తీ. కానుక మన యొక్క ఇన్స్టిట్యూట్ లోపల ప్రతి ఒక్కటి కూడా కంపల్సరీగా జరిగిపోవాలి. Therefore, in our institute, everything should take place. ఏ సబ్జెక్ట్ నీవు ఎంత శ్రద్ధతో నీవు చదువుతున్నావో, విత్ ఆల్ ద సిన్సిరిటీ యూ రీడ్ యువర్ సబ్జెక్ట్. ఈ గేమ్స్ లోపల కూడా అదొక సబ్జెక్ట్ గా నీవు తీసుకోవాలి. ద స్పోర్ట్స్ అండ్ గేమ్స్ ఆల్సో యూ షుడ్ టేక్ యాజ్ ఎ సబ్జెక్ట్. ఇంకా కొన్ని విషయాలు, మన పిల్లలు చాలా మంచివారే, భక్తి శ్రద్ధలు ఉన్నవారే. Students are good, no doubt. They have got all devotion. Bhakti sreddalato paatu vinaya vidheetanu kuda manam penchukovali. Along with the devotion and sincerity, we should have that humility and obedience. Vinaya vidheetato paatu discipline kuda manam sadinchali. Along with humility and obedience, we should develop discipline. Mana discipline evariki kuda e vidhamainatundi yokka addu tagalakunda inkoriki bad ideal ga kanipinchukunda undali. Our conduct and discipline should be such that it should never be obstacle to anyone. ఏది చేసినా మన విద్యార్థి ఐడియల్ బాయ్. వాట్ ఎవర్ ఎనీథింగ్ ఇస్ డన్ ఆదర్శ విద్యార్థిగా రూపొందాలి. అవర్ స్టూడెంట్ షుడ్ బి ఐడియల్ స్టూడెంట్. స్వామి కారు వెళుతుందంటే స్వామి కార్ గోస్ నా కారు కంటే స్పీడ్ గా పరిగెత్తుంటారు పిల్లలు. స్టూడెంట్స్ రన్ ఫార్ అహెడ్ ఆఫ్ స్వామిస్ కార్. ఇది బ్యాడ్ ఐడియల్. దిస్ ఇస్ బ్యాడ్ ఐడియల్. నీవు స్వామి పైన ప్రేమ ఉండవచ్చును. You have love on Swami. Kani aa prema em prayojanam parigettunte nannu kuda nu choodaleve inge emi prayojanam adi. As you run you cannot see Swami. What is the advantage there? Ee parigettatam games lo parigettachunu kada. This running you can do in games.
అక్కడ పరిగెత్తాలంటే కాళ్ళు నొప్పి. There you complain of pain in the leg. అంటే ఏ నొప్పులు ఉండవు. మన విద్యార్థులే ఈ విధంగా పరిగెత్తుంటే వీళ్ళని చూసుకుని బయట వాళ్ళు కూడా పరిగెత్తారు. As our students run like that, the outsiders also follow their bad ideal. This is a bad ideal. ఇది ఆదర్శవంతమైనటువంటి యొక్క ప్రవర్తనలు కావు. It's not ideal behavior. బయట కూర్చొని ఉంటారు. భజన్ టైంలో అందరూ వచ్చి ఒక దగ్గర కూర్చోవాలా, స్వామిని చూడాలి. మంచిదే, ఉద్దేశం మంచిదే. During bhajan session, all should sit there and see Swami. ఒకరి పైన ఒకరి పడి ఎంత శబ్దంగా వస్తుంది, అది ఎంత ప్రమాదం. But as they fall on each other, they make a lot of sound. Is it dangerous? Is it an ideal one? కాదు కాదు, బ్యాడ్ ఐడియల్. ఇట్ ఈస్ బ్యాడ్ ఐడియల్. కనుక ఈ విధమైనటువంటి చిన్న చిన్న విషయాలు ఇతరులకు ఒక విధమైన ఆదర్శంగా మనం నిరూపించేటువంటి ఐడియల్స్ మనం అభివృద్ధి పరచుకోవాలి. Even in small matters, we should set an ideal to others. పిల్లలకు చాలా భక్తి ఉంది. Students have lot of అంటే చాలా ప్రేమని, they have immense love. కానీ ఈ ప్రేమ అవివేకంలో ప్రవేశపెడుతున్నారు. But they go along the wrong. అక్కడ కూడా ఒక విచక్షణ జ్ఞానం ఉంటుండాలి. They should exercise discrimination. అది ఓవర్ లవ్ అయిపోయినప్పుడు చాలా మితిమీరిపోతుంది, మతి తప్పిపోతుంది. When things are overdone, we lose our mind. ప్రతిదానికి నా స్నేహో నియమం వినా నియమం ఉంటుండాలి. There should be discipline for everything. కనుక పిల్లలు ఏదో ఒక జనవరి 11వ తేదీ మాత్రమే ఈ స్పోర్ట్స్ ప్రారంభమని మీరు అనుకోకూడదు. జీవితం అంతా ఒక స్పోర్ట్స్ డే. లైఫ్ ఈజ్ గేమ్ ప్లే. స్టూడెంట్ షుడ్ నెవర్ కన్సిడర్ దట్ 11th ఆఫ్ జనవరి స్పోర్ట్స్ డే. నో, జీవితమే ఒక ఆట. ఎంటైర్ లైఫ్ ఈజ్ అ గేమ్. కనుక ఈ జీవితంలో అంతా కూడా నిత్యము ఆటలు ఆడాలి మనం. ఎవ్రీ డే వీ హావ్ టు ప్లే. ప్రతి ఆట కూడాను ఐడియల్ గా ఉండేటట్టుగా చూసుకోవాలి. వీ షుడ్ సే దట్ ఎవ్రీ ప్లే ఈజ్ అన్ ఐడియల్. అప్పుడే మీరు ఎక్కడికి పోయినప్పటికీ మీ ఐడియల్స్ ఇతరులు కూడా అనుసరిస్తారు. Then wherever you go, others follow your example. Discipline elantido meer chakaga artham chesukovali. You should clearly understand what is discipline. Discipline manaka institute lo unnanta varaku, hostel lo unnanta varaku maatrame kaadu. The discipline is not merely confined to the institute and the hostel. Discipline mana shadow vantidi. Discipline is like a shadow. నీవు ఎక్కడైపోయినా నీ షాడో నిన్ను వెంటాడుతుంటారు. వేర్ ఎవర్ యూ గో దట్ షాడో ఫాలోస్. అట్లనే నీవు చదువు అయిపోయిన తర్వాత కూడా, నీ స్వస్థానం చేరిన తర్వాత కూడా, ఆఫీసులో ఉద్యోగం చేసినప్పుడు అక్కడ కూడా ఈ డిసిప్లిన్ ఉండాలి. Therefore, even after you complete your education, you reach your native place and do your job, the shadow discipline will follow. ఇక్కడ మాత్రమే డిసిప్లిన్, అక్కడ మాత్రమే ప్లేన్ అయిపోతే ప్రయోజనం లేదు. If you have got discipline here and no discipline elsewhere, it's no use. అది సరైన డిసిప్లిన్ కాదు, క్రమశిక్షణే కాదు. It is no discipline at all. కనుక క్రమశిక్షణ అనేటువంటిది మానవుడికి ప్రధానమైనటువంటి యొక్క ప్రాణం. Discipline is the life breath. మానవ జీవితానికి ఒక విధమైనటువంటి వెన్నెముక వంటిదే డిసిప్లిన్. Discipline is the backbone for human body. దానిని మాత్రం మీరు పెంచుకోవాలి. ఆ డిసిప్లిన్ మన యొక్క ఇన్స్టిట్యూట్ పేరును ముందుకు తెప్పిస్తుంది. ఇట్ ఇస్ ఓన్లీ ది డిసిప్లిన్ దట్ విల్ అప్హోల్డ్ ద నేమ్ అండ్ ద ప్రెస్టీజ్ ఆఫ్ ది ఇన్స్టిట్యూట్. ఇంకా పైన గేమ్స్ లోపల కూడాను పిల్లలు ప్రమాదం జరగకుండా ఉండేటువంటి దీంట్లో కొంతవరకు జాగ్రత్తగా ఉండాలి. హియర్ ఆఫ్టర్ స్టూడెంట్స్ షుడ్ టేక్ కేర్ టు సీ దట్ దే విల్ నాట్ హ్యావ్ ఎనీ యాక్సిడెంట్స్. స్వామికి చాలా ఆనందపరిచేటువంటిది, స్వామికి సంతోషపరిచేటువంటి గేమ్స్ చేయాలని మీలో ఉంటుండాలి. నిజమే, అది మంచిదే. కానీ ప్రమాదం స్వామికి ఆనందమా? You have got a feeling that Swami should be happy, that you should be satisfied with your place and game. Shemanga untundali, but you should be safe. Tujeetvanti prechakulaku aanandanni andinchali. All the audience should also be happy. Aakarshaneeyanga untundali, they should be attractive. Ivi rendu kudanu anyonya anuraganga untundali. That should be a kind of mutual link. Kanuka ee cheseetvanti aashcharyakaramantu cheyochunu. It should be mysterious, no doubt. Kaani anxiety vacheetuntiga cheyaku. But our play should never lead to anxiety. Prati daniki kudanu swamiki santosha pettalane mee yokka aasha. Your desire is to make Swami happy. Kaani Swami idi santoshistada ani oka question veskovali. But you should put a question, will Swami be happy of this? Swamiki edi santoshamu? What is it that makes Swami happy? Meeru chemanga undali. You should be safe. ఇతరులు క్షేమంగా వారిని చూసుకోవాలి. We should also see that others are safe. లేకుండా మనం జాగ్రత్తగా ఉండాలి. There should not be any danger. కనుక స్మూత్ గా ఆకర్షణీయంగా ఆనందమయంగా ఉండేటువంటి గేమ్స్ మీరు అభివృద్ధి పరచుకోవాలి. సో యూ షుడ్ డెవలప్ దట్ గేమ్ విచ్ ఇస్ స్మూత్ అండ్ దట్ విల్ మేక్ యూ హ్యాపీ. కానీ ఆ భక్తి శ్రద్ధలు ఉండేటువంటి వారికి ఏ ప్రమాదం జరిగినా కూడాను ఏ విధమైనటువంటి యొక్క కీడు జరగదు. అది స్వామి దయ ఉంది, మీ భక్తి ఉంటుండాలి. In fact, if you have got that sincerity and devotion, you will not have any kind of danger because God's grace, Baba's blessings are on you. పై నుంచి పడ్డాడు. One student fell from the top.
ఎట్ల పడ్డాడు? తలక్రిందులు పడ్డాడు. హౌ హీ ఫెల్? హీ జస్ట్ హీ ఫెల్ డౌన్ ఇన్ రివర్స్ ఆర్డర్. డాక్టర్స్ అంతా కూడా ఇది చాలా ప్రమాదమైనది, ఫ్రాక్చర్ అయిపోయింది, ఇదైపోయింది, హైదరాబాద్ బెంగళూరు పంపించండి అన్నాడు. డాక్టర్ సెడ్ ఇట్ ఇస్ డేంజరస్ అండ్ హాస్ మల్టీ ఫ్రాక్చర్స్, హీ షుడ్ బి సెంట్ టు బెంగళూరు హైదరాబాద్. కానీ ఏమీ లేదు, త్వరలోనే నయం అయిపోతుందని నేను చెప్పాను. మంచి భక్తి పాప అబ్బాయి కూడా. That student is highly devoted. Swami said, you don't need to have any fear. You'll be happy. Ye kattu kattukoledu, ye vidhamenti ledu. Boy, nee, come on. This is. Ee pillavadu. Kaalanta kodunu fracture ayipoyindannaru. Talakinda paddadu. Ee abbaye. Ippudu etta vachadu? This boy has sustained multi fractures. Bhakti aa vishwasame moola karanam. How could he walk now, walk on to the dais? It is only his devotion that is responsible. Kanuka bhakti siddhala untunte pramadalu kuda tapputuntayi. If you got the devotion, the sincerity of purpose, you cannot escape. Pramadalu okarche vachetuntivi kaadu. The dangers don't come to you because of anybody. Kondala vale pramada vachina manchu vale mayam cheyachu bhagavat anugraham cheta. They would all like eclipse like a mist because of our place. Manamu pramadaniki guri kaakudadu. But yet we should never run after any danger. Mana jagratha kuda manam chuchukovali. We should take our own precaution. Konni aa vidhamainatuvanti okka శాసనాలు చేసే సమయంలో కింద దానికి తగినటువంటి బందోబస్తులు కూడా మనం చేయాలి. When you do asanas at a higher plane, you should take every precaution down below. కొన్ని పదార్థములు కింద పెట్టాలి. You should keep some soft mat on there. ఏ విషయంలో ఎట్లా జరుగుతుందో ఎవరికీ తెలియదు. No one can say what will happen in the next moment. కనుక ఈ యొక్క స్పోర్ట్స్ ను అరేంజ్మెంట్ చేసేటువంటి వాళ్ళు కూడా కొంత జాగ్రత్తగా ఉండాలి. Those people that arrange these sports should be very careful. కనుక మీరు చాలా ఉత్సాహంతో ఆనందమైన యొక్క దీనిని 10 మందికి అందిస్తూ వచ్చారు, కానీ మధ్య మధ్య ఇలాంటి కూడా కొన్ని బాధలు కూడా కలిగిస్తూ వచ్చారు. ఇంకా మున్ముందు అలాంటి బాధలు కలిగించకుండా చూసుకోండి. యూ హ్యాడ్ ఆల్ ది ఎంథూజియాజం అండ్ ఆల్సో యూ షేర్ ది హ్యాపీనెస్ విత్ ఎవ్రీబడి, బట్ హౌఎవర్ యూ షుడ్ బి కేర్ఫుల్ హియర్ ఆఫ్టర్. కనుక బెంగళూరు పిల్లలు కూడా చాలా శ్రమ పడుతూ వచ్చారు. ది బెంగళూరు స్టూడెంట్స్ ఆల్సో మేడ్ ఆల్ ఎఫర్ట్స్. ఈ విధమైన యొక్క స్పోర్ట్స్ కు తయారు కావాలని చెప్పని తమ చేతులారా ధనములు కూడా ఖర్చు పెట్టుకుని సిటీకి ముద్దని హండికి అక్కడికి ఇక్కడి ఎక్కడెక్కడికో పోయి పాపం చాలా సాధనలు చేశారు. They spent lot of time and money by going to different places like Bangalore and Mudanahalli. వారికి తగినటువంటి అనుకూలములు లేకపోవటం చేత, because they don't have conveniences, అనేక విధమైనటువంటి యొక్క కష్టములు కూడా గురి అవుతూ వచ్చారు. They face so many problems. ఇంకా మన ప్రశాంతనిలయం విద్యార్థులు కూడాను, అవర్ ప్రశాంతనిలయం స్టూడెంట్స్ ఆల్సో, సమీపంలో హాస్పిటల్ ఉండినప్పటికి, దో దే హాస్టల్ ఇన్ ది క్లోజ్ ప్రాక్సిమిటీ, ఒక్కొక్కతూరి కొంత స్పెషాలిటీ హాస్పిటల్ కూడా పోవాల్సి వస్తుంటది. అట్ టైమ్స్ దే హాడ్ గో టు స్పెషాలిటీ హాస్పిటల్. కనుక అక్కడికి పోవాలంటే ఏ టాక్సీనో ఏ రిక్షానో తీసుకోవాలి. టు గో ఓవర్ దేర్ దే షుడ్ ఎంగేజ్ ఎ టాక్సీ ఆర్ ఎ రిక్షా. కనుక వారు కూడా చాలా శ్రమ పడుతూ వస్తున్నారు. దే టు హావ్ పుట్ ఇన్ లాట్ ఆఫ్ ఎఫర్ట్. ఇంకా ప్రైమరీ స్కూల్ పిల్లలు మీకు తెలుసును. You know the primary school children. ఎంత ముచ్చటగా చేశారు. They have done excellently. ఏ పెద్దవాళ్ళు కూడా వారికి తగినటువంటి ఒక, nowhere elders can ever do such a way. ఇది కేవలం వర్ణించడం కాదు, చిన్న పిల్లలు వాళ్ళ స్వబుద్ధి చేత ఏ విధమైన ఫార్మేషన్ కావాలి అంత వారికి వారే చేస్తూ వచ్చారు. This is no exaggeration, such tiny thoughts that they formed. ఇంతకంటే గొప్ప ఆశ్చర్యమైనటువంటిది మరొకటి లేదు. There is no other surprise more than this. ప్రమాదమైనటువంటిది వాళ్ళ ఆటల్లో ఎక్కడ కూడా కనిపించలేదు. There is no danger or tension in their sports. కానీ సుఖముగా ఆనందముగా వారు అనుభవించి 10 మంది కూడా ఆనందాన్ని అందిస్తూ వచ్చారు. They could do it comfortably, nicely and could share happiness with everybody. అనంతపురం గర్ల్స్ కూడా అంతే. ద అనంతపుర్ గర్ల్స్ ఆర్ ఆల్సో లైక్ దట్. కూడా ఒక్కొక్క సమయంలో ఈ పిల్లలను చూసుకుని ప్రమాదమైనటువంటి యొక్క స్పోర్ట్స్ లో వాళ్ళు కాంపిటీషన్ చేయాలని ఆశపడుతుంటారు పాపం. బికాస్ ఆఫ్ స్పిరిట్ ఆఫ్ కాంపిటీషన్ ది అనంతపుర్ గర్ల్స్ ఆల్సో డూ సచ్ థింగ్స్. కానీ చాలా సాహసంగా చేస్తున్నారు. బట్ దే డూ విత్ ఆల్ ద కరేజ్. ఏ విధమైనటువంటి ప్రమాదాలు కూడా లేవు. There are no accidents. వారి యొక్క ఉద్దేశం ఏమిటి? స్వామికి సంతృప్తి పరచాలి, స్వామికి సంతృప్తి పరచాలి. దేర్ మెయిన్ ఎయిమ్ ఈస్ టు సాటిస్ఫై స్వామి. అందరు కూడాను అనంతపురం క్యాంపస్, బెంగళూరు క్యాంపస్, ప్రశాంతిని క్యాంపస్ అందరు కూడా చక్కని విద్యార్థులే, స్వామి విశ్వాసము భక్తి కలిగినటువంటి వారే. ఆల్ స్టూడెంట్స్ అనంతపూర్ క్యాంపస్, బృందావన్ క్యాంపస్, ప్రశాంతిని క్యాంపస్. కానీ కొన్ని కొన్ని ఆటల్లో మాత్రము కొంత విచారించి కొంచెం యోచించి ప్రమాదములకు అవకాశం ఇవ్వకుండా చూసుకునేటువంటి ఆటలు ఆడాలి. But hereafter they should exercise the discrimination, think over coolly and see that there will be no dangers or accidents. వీరి వీరి అనుకూల నిమిత్తమై కొంచెం అనుకూలాలు లేకుండా చేయటము మా యొక్క సంస్థ యొక్క అధికారులకు కూడా కొంచెం లోపం ఉంటుండాలి.
There may be certain deficiencies in respect of administration by not providing you certain conveniences. అనేక మంది పాపం బీద పిల్లలు కూడా వచ్చి చేరుతుంటారు మన ఇన్స్టిట్యూట్ లో. In our institute there are many posts. వారికి ఏదైనా ప్రమాదం వచ్చింది టాక్సీ పెట్టుకుని ఎక్కడికో వెళ్ళాలి. If he sustains any injury, he has to be taken in a taxi. మిగతా పిల్లలు కూడా ఈ యొక్క సోదరులకు చాలా సహాయం చేస్తుంటారు. The other students like brothers help them. అట్టి సహాయంలో ఎల్లింటి లోటు లేదు మనకు. There is no deficit in this area of help. కనుక అలాంటి లోటు లేకుండా ఉండే నిమిత్తమై వితౌట్ ఎనీ డిఫిసిట్ ప్రశాంతినం క్యాంపస్ వారికి ఒక కారు ఫర్ ప్రశాంతినం క్యాంపస్ వన్ కార్ బెంగళూరు క్యాంపస్ వారికి ఒక కారు వన్ కార్ ఫర్ బెంగళూరు క్యాంపస్ ప్రైమరీ స్కూల్ కు ఒక కారు వన్ కార్ ఫర్ ప్రైమరీ స్కూల్ అనంతపురం హాస్టల్ కు ఒక కారు అనంతపురం క్యాంపస్ వన్ కార్ ఈ నాలుగు హాస్టల్స్ కూడాను ఈనాడు నేను మీ ప్రెజెంటేషన్ ఉంటే కార్లు ఇస్తున్నాను Swami is presenting cars to all these four campuses. ఈ పిల్లల లోపల కూడా ఇప్పుడున్న పరిస్థితిని బట్టి పెట్రోల్ ఛార్జీ జాస్తి ఎక్కువైపోయింది. There's petrol hike today now. ఈ కనుకనే వీళ్ళకు డీజిల్ కార్ ఇస్తున్నాను. So Swami is presenting diesel car. కానీ పిల్లలు జాగ్రత్తగా ఉపయోగించుకోవాలి. However, students should make use of it carefully. ee vinyoga vidhanam lopala wardens principal yokka responsibility undali. As they make use of it, principal and warden should take responsibility. Chinna chinna pillalakante kuda driving ku ivvakoddu. Young children should never drive. Vaallaku pramadame, kaaruku pramadame. It's dangerous to them and also kaaruku pramadam aina kuda naa nenem yochinchayam kaani pillalaku pramadam jaragakoddu. Swami will never be bothered if car is put to any kind of damage, but students should not be put to danger. కనుక ఈ బెంగళూరు క్యాంపస్ వార్డెన్ చేతికి ఈనాడు కారు బిగించాలి స్వామి ఈజ్ గివింగ్ ది కీ ఆఫ్ దిస్ కార్ ప్రెజెంటెడ్ టు బెంగళూరు క్యాంపస్ ప్రశాంతి నేమ్ వార్డెన్ ప్రశాంతి నేమ్ క్యాంపస్ వార్డెన్ primary school warden then the primary school anantapuram hostel ku mundigaane ichchesesaru anantapuram hostel received the key of the car earlier kanaka ee sports lopala mukhyamaina present emtinte mee anukoolalaku tainaatundi todpaatlu nenu chestu raavali swami is providing all sorts of conveniences for sports and games ఈ విధంగా మీరు సుఖంగా ఆనందంగా అనేక విధమైనటువంటి యొక్క ప్రదర్శనలు చేసి ప్రపంచానికి కూడా చూపి మీరు కూడా ఆనందంగా ఉండి మీ తల్లిదండ్రులకు మీ సోదరులకు అందరికి కూడా ఏ విధమైనటువంటి యొక్క ప్రమాదములు కూడా సంభవించుకోకుండా చూడాలని నేను ఆశిస్తూ ఆశీర్వదిస్తూ నా ప్రసంగాన్ని విరమిస్తున్నాను Making use of all these conveniences, hereafter you should have such sports and games. That should not only make you happy, that should make everyone happy and your parents also be happy. 6-7 people povachu manchi pedda ambassador cars. Swami has gifted big ambassador cars that would accommodate 6-7 people. Kanuka meeru sadviniyogam gavinchukoni మీ జీవితాలు కూడా సార్థకంగా గావించుకొని స్వామి ఆజ్ఞ లోపల నడుచుకొని మీరు ఆనందించి స్వామికి ఆనందాన్ని అందించండి యూ షుడ్ మేక్ ప్రాపర్ యూజ్ ఆఫ్ దీస్ కార్స్ యూ షుడ్ బి హ్యాపీ అండ్ మేక్ స్వామి హ్యాపీ భజన బినా సుఖ శాంతి నహి హరి భజన బినా సుఖ శాంతి నహి హరి నామ బినా ఆనంద నహి హరి నామ బినా ఆనంద నహి హరి భజన జపజాన వినాశం యోగ నహి జపజాన వినాశం యోగ నహి ప్రభు దర్శ బినా ప్రజ్ఞాన నహి
Hari bhajan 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 bhajan